অউ যে মহিলারে দেখতে পাইতরা, ই মহিলার পেটো টিউমার অইগেছে। তান জামাই যেইন, তান জামাইর অইলো মাথার দোষ আর কি, তাইন তো পাগল মানুষ, পুরা পাগল নায় মনে কয়, মোটামুটি পুরা পাগল। পুরা পাগল আর কি। আর ছেলে সন্তান নাই, একটা মেয়ে আছে খালি। তান তো দেখলেও আপনারা বুঝতা পারতরা যে কতখান গরিব অইবা তাইন। আইছইন বহুত দূরই থাকিয়া, গাড়ি ভাড়া কিলা ম্যানেজ করছইন আল্লায় জানে। অনেক দূরই থাকিয়া আইছইন। নিজর তো ছোট মোবাইল এগু আতো, ওগু দেখা গো, অউ ছোট মোবাইল এগু। এগুর তো ফোনপে আর গুগল পে ইতা তো কিছু থাকতো নায়, ইয়ান তো আপনারা বুঝবাইতরা। এখন তান আত্মীয়র মাঝে একজনর PhonePe, Google pay নম্বর ওগু দিবা, অউ নম্বরে আপনারা আল্লার ওয়াস্তে যেইন যা পারইন দিয়া মহিলারে সাহায্য করতা। ডাক্তারে কিতা কইছে? ডাক্তারে কইছে অপারেশন করবার লাগি। অপারেশন করবার লাগি? অপারেশন করলে তুমি ভালা অইবায়? জি। এখন তুমি ইনো কিতার লাগি আইছো? আমি আল্লার ওয়াস্তে সাহায্যর লাগি আইছি, যেন আমারে সাহায্য করবার লাগি। ইনো তোমারে পাঠাইয়া দিলো কে? আমি অন্যর মোবাইলো দেখিয়া। হ্যাঁ। কিতা দেখো? দেখছি আর কি, ডাক্তারর ভিডিও দেখিয়া আপনাইনতর নম্বর লইয়া আপনাইনতর গেছে আইতাম। ডাক্তারর ভিডিও দেখিয়া আইছো না হেল্পিং সাহায্যর ভিডিও দেখিয়া আইছো? আমি সাহায্যরও দেখছি আর ডাক্তাররও দেখছি। তো তাইন বহুত বড় আশা লইয়া আইছইন, বহুত বড় মুখ করিয়া আইছইন যে আপনারা সবে সব ভিডিওত সাহায্য সহযোগিতা করইন। আজকেও আপনাইনতর গেছে তাইন সাহায্য সহযোগিতা পাইবা, অউ আশা নিয়া তাইন ইখানো আইছইন, তানে খালি আতে কেউ ঘুরাইয়া দিবা না। যেইন যতটুকু পারইন ই মহিলারে সাহায্য করইন, মহিলার কেউ নাই, আত্মীয় স্বজন কেউ নাই না নি? জি না, এলা অস্তিত্ব। পাড়া প্রতিবেশী কেউ সাহায্য করতা না? জি না। আচ্ছা, ভাইয়াইন উয়াইনও নাই? জি না, ইতা থাকা যেত না, থাকা। তো, মানে তারাও গরিব। জি। তো এরাও নিজে নিজে কুনু স্রোত চলরা খাইতরা, তারা নিজেও গরিব। তো ই মানে গরিবর সারাও, আশপাশ সারাও গরিব থাকইন, ধনীর সারাও ধনী থাকইন। অউ নুনু পেটর ভিতরে নি? জি। হ্যাঁ? জি। ও পেটর ভিতরে অইগেছে না নি? জি। বড়? জি। এমনে অসুবিধা কিতা করে? অসুবিধা বেদনা করে, তে ইমার্জেন্সি গুলি আনি খাই। বেদনা করে? ছাড়ি দে। কেমন বেদনা করে? বেদনা করে, বেজাবিত বেদনা করে, গাড়ি ঝাঁকড়া ঝুকরা খাইলে বেদনা করে? বেদনা করে, এখনো বেদনা করে। টিউমার কি কেমন বড়? বাক্কা বড় অই গেছে, অত বড়। অত বড় অই গেছে। জি। কেমন আগে থাকি টিউমার অইছে? 1-1.5 বছর অই যায়। তে আমি অস্তিত্ব দি পারিয়ার না করিয়া, অউ লাইন পাইছি। 1.5 বছর অই গেছে। জি। তো আমরা সারায় যদি একটু একটু করি সাহায্য সহযোগিতা করি, তে আমরার ই বইনর মানে অসুবিধা যেটা আছে, অপারেশন যেটা আছে, ইটা সাকসেস অই যিবো। তো আমরা যেইন যতটুকু পারি সাহায্য করতাম আল্লার ওয়াস্তে, আর দোয়া করতাম তান লাগিয়া, যে তানরে আল্লায় তাড়াতাড়ি সুস্থ করতা, তান ই বেমার থাকি তানে মুক্তি দিতা।